밥 먹는 모습에는 사람 성격이 그대로 드러난다. 먹는 속도가 빠르면 성격도 급하다. 소리 내며 먹으면 배려심이 부족한 거다. 먼저 이거 드세요. 권하는 사람은 남을 챙길 줄 아는 사람이다. 음식 투정을 안 하는 사람은 감사할 줄 아는 사람이다. 자기 것만 챙기면 이기적인 성격이다. 음식 남기지 않는 사람은 아끼는 사람이고 식사 후 정리하는 사람은 책임감 있는 사람이다. 반대로 먹고 바로 일어나는 사람은 뒤처리를 남에게 넘기는 사람이다. 기억해라. 말은 꾸밀 수 있어도 밥 먹는 습관은 못 숨긴다. 오늘 밥자리에서 그 사람의 진짜 성격을 봐라. 그리고 내 모습도 함께 봐라. 사람은 밥상에서 드러난다.